โอ้ ถืกอยู่พี่น้อง โอ้ ได้ป่นอยู่ครับบัดนี้ โอ้ คือ สวัสดีครับ นัดอีสานบ้านโนนสะอาดครับ มื้อนี้ก็พาพี่พาน้องมาหาใส่แงบพี่น้องเอ้ย ละเอาปีอีสานบ้านโนนสะอาดเราก็ อ๋อ สวัสดีครับ เอา ครับ เราสิใส่แงบให้พี่น้องเบิ่งมื้อนี้พี่น้อง ใส่แงบด้วยครับพี่น้อง ว่าเบิ่งนะครับมื้อนี้ สิถืกบ่ถืกก็ติดตามชมเอานะครับ หมวกใส่น้ำบ่ ใส่กันที่หลักพี่น้องเอ้ย โอ้ นี่พี่น้องเอ้ย เอาเหยื่อใส่ครับ ได้เหยื่อหยัง เหยื่อปลา เหยื่อปลา เหยื่อหอยนะครับ เอาไปเลย ใส่น้ำบ่ นี่บ่ นี่บ่ เอาใส่ นี่ก็ออกเนาะ นี่ก็ออก เนี่ยวิธีการใส่พี่น้องเอ้ย ชาหนุ่มแท้บ้านครับ ชาหนุ่มแท้บ้านครับ เซียนหากบขายครับ เซียนหากบขายนะครับนี่ เพิ่นนี่สาธิตให้เบิ่งครับ วิธีการใส่ เอาเบิ่งได้พี่น้องเอ้ยบัด โอ้ เขาทาด้วยครับนี่ โอ้ วิธีการจังซี่เลยครับ โอ้ เอาเฮียขึ้นเหม็นนะครับ ฮะ นี่นะ มันค่อยถืกดี โอ้ ขั้นเหม็นมันถืกดีเด้ครับ โอ้ย โอ้โห นะครับ เอา เพิ่นกัดมีใบไม้ใส่เลยครับ โอ้ เอาทาต้นบัดนี้ อันใบไม้นี่ปกเวทได้ครับนี่ ปกไว้แหงครับนี่ ยามตื่น โอ้ ยามมันตื่นเด้ โอ้ อันนี้นี่ มันสิเข้าทางนี้บ่ครับนี่ แม่น โอ้ คือมื่นรวยๆ ดีแท้วะ ป๊าด จังซี่แม่นบ่ครับนี่ นั่นล่ะพี่น้องเอ้ย เพิ่นใส่แบบจั่งซั้นล่ะครับ ไปเบิ่งเพิ่นใส่แล้วๆ บัด วิธีการใส่ โอ้ นี่พี่น้อง เพิ่นกวาดออกให้มันเป็นแปลนครับ แล้วก็เอาหญ้าปก พุ่นล่ะพี่น้องเอ้ย เอามาใส่บ่หลายหลังดอกพี่น้อง บ่แม่นหน้าใส่แงบดอก ลองเบิ่งครับ ว่าสิเข้าบ่เข้า ลุ้นซอยกันพี่น้อง ไปแล้วครับ เซียนกวนลงไปแล้ว แล้วพี่น้องนะว่าสิใส่บวกนั่นนะครับ โอ้ หม่องนี้เป็น อันนี้ตัวนี้เซียนกวน ใส่แก่นั่นเซียนกวนนั่น พุ่นน่ะ ใส่แก่พุ่นน่ะ ต้มตังกบพุ่นเซียนกวน นะครับ เซียนกวนเราเลาะแล้ว เป็นจั่งใด เว้าสู่พี่น้องเขาฟังกันดู โอ้ มันสิคือบ่พี่น้องเอ้ย มันหกคักโพด หกพะนะเซียนกวนเนาะ เนาะ ย่านถืกฮอดปลาไหลพุ่นแล้วครับพี่น้อง เนี่ย เนี่ยกระเดาสิถืกฮอดปลาไหลพุ่นนะ เซียนกวนว่าพี่น้อง แต่มันมาใส่กบนี่ ถืกคักกว่าหยังเด้อพี่น้อง เนี่ยนี่ แต่นี่แหละครับพี่น้อง โอ้โห ติดตามชมเอานะครับพี่น้อง นี่ครับ เซียนกวนเรากวาดหญ้ากวาดยุงออกพี่น้อง เป็นไงเซียนกวน สิใส่แล้วครับพี่น้อง ใส่เหยื่อครับพี่น้อง ใส่เหยื่อแล้วพี่น้องเอ้ย เอา บึบ พี่น้อง ใส่ส่ำนั่นบ่เซียนควนเหยื่อ โอ้ย ใส่ส่ำนี้แหละครับพี่น้อง นี่ครับ มันบ่ถึงครับพี่น้อง เฮ็ดเลยครับ ได้พอโตบ่เนาะ มื้ออื่นนี่เนาะพี่น้องเอ้ย เป็นทรงบ่มั่นใจปานใดดอก แต่ก็ลองเบิ่งครับ ปะหาได้ เรียบร้อยบ่เซียนควน โอ้ ส่ำนี้แหละครับพี่น้อง โอ้ เสร็จสมบูรณ์แล้วพี่น้องเอ้ย ตกไว้เพราะมันบ่ตื่นครับพี่น้อง ไปเฮาขึ้นไปเทิงๆ พี่น้อง เดี๋ยวเราสิไปหม่องใหม่นะครับพี่น้อง ไปเบิ่งหม่องใหม่ครับ เรียบร้อยแล้วพี่น้องเอ้ย เราใส่หลังสุดท้ายแล้วครับ ยอดเลยครับบัดนี้ รอลุ้นอย่างเดียวเลยครับ มื้ออื่นเช้าก็ลุ้นซอยกันพี่น้องเอ้ย พุ้นเราลูบๆ คลำๆ อยู่ครับพุ้น เรามั่นใจคัก มื้ออื่นเช้าต้องถืก บ่ต่ำกว่าห้าแม่นบ่ แม่นๆ ครับ ดิวเดียร์ไลน์ก่อนหน่อยเลยครับ มื้ออื่นเช้าพี่น้องเอ้ย ถ้าลุ้นกันครับ ตะเว็นกำลังสิตกแล้วครับ ผมมาอยู่บ้านไหมครับ โอ้ พี่น้อง มาแล้วพี่น้องเอ้ย บรรยากาศตอนเช้าๆ ครับ หมดแล้วพี่น้อง กำลังสิแจ้งพี่น้องเอ้ย ละทั้งล่างหมดละ เซียนควนเราก็เตรียมตัวแล้วพี่น้อง ลงไปยามแล้วครับ ไป เฮาพาพี่น้องไปเบิ่งเซียนควน ลงค่อยๆ เด้อ เจ้าอย่ามื่นเด้อล่ะ โอ้ย เป็นไดน้อบัดนี้น้อ คือบ่น้อพี่น้องเอ้ย เป็นไดเซียนควน มีฮอยคือบ่ดิ้น ดิ้นบ่หยังเนาะ โอ้ย บ่ถืกดอกพี่น้องเอ้ย บ่ถืกจ้อยพี่น้องเอ้ย โอ้ หลังแรกบ่แหกหมานเลยพี่น้องเอ้ย บ่ถืกครับ เป็นไดเซียนควนคาดว่ากบบ่มีแม่นบ่ คือจั่งใด กบบ่มีพี่น้อง ไปเบิ่งเรื่อยๆ พี่น้อง ลุ้นกันอีกโดนพี่น้องเอ้ย โอ้ ที่สองนี่มันคือบ่ดิ้นบ่หยังว่าแม่นเนาะ โอ้ ไปเบิ่งพี่น้องมานี่ ถืกบ่ถืก เซียนควน เอ้อ เซียนควนว่าถืกอยู่พี่น้อง พุ้นละ ลาวนั่งกระจ้ออยู่พุ้นละ เดี๋ยวไปเบิ่ง ไปเบิ่งพี่น้อง เอ้ย ไสเซียนควนถืกบ่ สองตัว สองตัว โอ้ ถืกอยู่พี่น้อง โอ้ ได้ปนอยู่ครับบัดนี้ โอ้ คือ โอ้ กบน้อยสองตัวครับ แจ๋วแล้ว ได้ปนแล้วพี่น้องเอ้ย มันสิหลุดเด้อพี่น้องเอ้ย โอ้ ถือว่าพอได้อยู่ครับ หลังนี้เอาปีใส่ตัวนี้ เอาปีสามหลวนสัตว์ใส่ตัวนี้ ไปเฮาไปลุ้นอีกพี่น้อง เหลืออยู่สองหลังครับ เป็นไงเซียนควนถืกบ่ เซียนควนลาวลุ้นอยู่พี่น้องเอ้ย โอ้ย บ่มีดอกพี่น้องเอ้ย บ่ถืกครับ โอ้ย สงสัยสิได้สองตัวนี่แหละพี่น้องเอ้ย บ่มัน บ่มันพะนะหลังนี่ เป็นจั่งใดคือบ่คือหนอ พุ้นพี่น้องหลังหนึ่ง ไปเฮาไปเบิ่งทางพุ้น คือบ่คือครับมื้อนี้ พระอาทิตย์กำลังขึ้นครับ ถืกกินขี้กูเด้อพวกพี่น้องเอ้ย เลยบ่ถืก เอา อย่างขี้ไล่ก็ได้สองตัวอยู่ดอกพี่น้องเอ้ย ได้ป่นอยู่ดอกครับ หลังนั้นเป็นทรงสิคือๆ อยู่เด้พี่น้อง ไป เซียนควรเราย่างไปแล้ว พี่น้อง หลังสุดท้ายท้ายสุดพี่น้องเอ้ย สิได้กินบ่ได้กินก็ถืกอีกบ่ จักโตสองโตบ่ โอ้ ห้อยขา เฮ้ย เขาเลยครับพี่น้องเอ้ย เป็นไงเซียนควร ดูนะครับพี่น้องเอ้ย เดี๋ยวเบิ่งก่อนครับพี่น้อง จึ๊บ ถืกบ่ ถืกตัวหนึ่งครับพี่น้องเอ้ย เฮ้ย พี่น้องมาดิ ถืกตัวหนึ่งครับ เฮ้ย เฮ้ย ตัวใหญ่บ่ นี่ครับพี่น้อง โอ้ มาดิ ได้กินแล้วพี่น้องเอ้ย นี่ครับ นี่ครับ อีสาน อันลุงปีอีสานบ้านโนนสาด ใส่มันคักครับ โอ้ แจ๋ว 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 พี่น้อง แจ๋ว มันนี่ดีครับ ไอ้เซียนควร มาเจ้า ถือว่าได้อยู่ครับ มันอยู่เด้เนาะ เราใส่เนาะ ครับ ไปเฮา ไปพุ้นละ โอ้ พี่น้อง พอได้อยู่ได้กินอยู่ครับ นี่ครับ ได้สามตัวอยู่เนาะ โอ้ย 3 โล สามตัวแล้วครับ โอ้ มื้ออื่นเช้าบ่ต่ำกว่า 3 โลขนาดครับ พอได้อยู่ได้กินอยู่พี่น้อง สามตัว ตัวงามอยู่ครับ สามตัวพี่น้อง โอ้ ก็จั่งซั่นล่ะพี่น้องเอ้ย ไปนี่จากละ ครับ ครับ สวัสดีครับ